ไปยังไปกิน ไป 500 อาจารย์ ไป 500 ใหญ่ เหยียบ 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 มีเมียก็กว้างกว้าง มีใครเยอะเดี๋ยวบ่ ทักทายสบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย นี่เฮาก็ออกมาร่วมบุญอยู่ทางพี้แหละพี่น้องเอ้ย ทางบ้านโดนอุดมเนาะ มื้อนี้เพิ่นเฮ็ดบุญฉลองพุทธรูปพี่น้อง คือว่าเพิ่นที่ว่าเพิ่นไปขุดมาได้เนาะ ตอนนี้เพิ่นกำลังเกียมแห่เบงแหน่ แล้วก็แห่พุทธรูปเพิ่นแหน่พี่น้อง ก็คือพระนั่นแหละ ก็มีหลายคู่หลายคนพี่น้องที่ว่ามาร่วมในงานบุญนี้เนาะ ก็มีทั้งพ่อออกและก็ทั้งตัวญาครูพี่น้อง ก็มีหลายคู่หลายคนพี่น้องที่มาร่วมในงาน งานนี้ผู้สาวบ่มาหลายบ่ได้พี่น้องเอ้ย เพราะว่าตอนนี้มันก็ฤดูร้อนแน่เนาะ มื้อนี้ร้อนสมควรเด้อพี่น้องเอ้ย เพราะว่าอากาศนี่ 35 36 องศาเลย เพราะว่าทั้งผู้แสบผู้สาวเขาเจ้าก็เลยมาบ่ทันพี่น้อง เพิ่นแห่แต่เว็นก่อนเนาะ ก็เลยได้มาส่ำนี้แล้วพี่น้องเอ้ย มีแต่แม่ออกแม่ตนเพิ่นที่ว่าเพิ่นมาร่วมนำ ก็มาทั้งหลายบ้านแน่พี่น้อง บ้านใกล้บ้านไกล บ้านใกล้เฮือนเคียงพี่น้อง มาแต่ทางเมืองทางนาพร้อม นี่ผู้สาวก็ได้พี่น้อง แต่ผู้สาวอายกล้องพี่น้องเอ้ย ก็ได้เห็นแป๊บๆ เดียวนึงละ นี่เขาอายกล้องพี่น้อง บ่ต้องสนใจพี่น้อง ก็ฮอดไปทั้งเบิ่งหลายคู่หลายคนพี่น้องที่ว่ามาร่วมในงานนี้เนาะ หลังพี่น้อง ด้านหลังเห็นพ่อตู้ลาวฟ้อนมาเยี่ยงๆ เพิ่นจะดึงกล้องกลับมาพี่น้อง แต่ว่าเสียดายเขาเจ้ามาบังก่อนพี่น้อง นี่ลาวฟ้อนเยี่ยงๆ มาเลยพี่น้อง เพราะว่าตอนนี้ละเขาบ่ได้ใช้เสียงกล้องเสียงกลองพี่น้อง ก็เลยแบบฟ้อนมันก็บ่คักปานใดพี่น้อง ก็มีทั้งน้องๆ นักเรียนที่ว่าเขามาร่วมแห่เบงเนาะ ก็มีหลายคู่หลายคนพี่น้อง หลายสมควรพี่น้อง พี่น้องเฮาสิเห็นผู้สาวบ่มาร่วมในงานบุญฉลองอันพุทธรูปที่ว่าเพิ่นขุดมาได้หลายร้อยหลายพันปีพี่น้อง แน่เห็นแล้วพี่น้อง ผู้สาวมาแล้วพี่น้อง นี่พอได้เป็นคำหมากกอกยาแล้วพี่น้อง ผู้แสบผู้สาวก็มากันหน่อยๆ พี่น้อง มื้อนี้ก็มีแต่ทั้งแต่ผู้ใหญ่ไม้สูงเพิ่นพี่น้อง นี่ยกกล้องขึ้นให้พี่ให้น้องเบิ่งทั้งสูง มาหยอกกันแซวซะพี่น้อง เพราะว่าบุญเขาเจ้าก็บ่จัดใหญ่พอเท่าใดพี่น้อง จัดแบบให้เป็นประเพณีฮีตบ้านคองเมืองก็ซื่อ เขาเจ้าบ่จัดใหญ่ก็เลยบ่ได้แผ่หลายบ้านหลายเมืองพี่น้อง ก็เลยคนมาก็มาน้อยๆ แน่ ก็มีเท่าแต่ในอ้อมแอ้มแถวหมู่บ้านใกล้เฮือนเคียงนี่พี่น้อง คนแถวเขตเฮานี้ แล้วก็จะมีก็จะเป็นเขตบ้านดงพี่น้อง ที่ว่าเขามาร่วมในงานบุญฉลองพุทธรูปที่ว่าเขาเจ้าขุดมาได้ก็หลาย 400-500 ปีพี่น้อง หรือว่าเป็นพันพุ้นแหละ ที่ว่าเขาเจ้าพบเห็นเนาะ อยู่ในแถวเขตบ้านโดนอุดมเฮานี่แหละพี่น้อง นี่เฮาก็เลยยืนถ่ายอยู่บ่อนเก่าพี่น้อง มุมก็คือจะเป็นมุมเก่า แต่ว่าทีมงานที่ว่าเขาเจ้าแห่เบงนะครับ เขาเจ้าก็เลาะไปเลาะมานี่พี่น้อง อันหอพระเพิ่น อันที่ว่าเพิ่นน่ะหามาฉลองก็คือสิแม่นตรงที่ว่าเพิ่นเอาเด็ดดอกไม้พี่น้อง มีธงลาวติดอยู่นี่แหละพี่น้อง เดี๋ยวจะซูมให้พี่ให้น้องเบิ่งเห็นส่ำใดส่ำหนึ่งพี่น้อง เพราะว่ากล้องเฮามันก็บ่คมคัก บ่คมคักปานใดพี่น้อง ก็เลยเห็นพอแต่หมวกไม้พี่น้อง นี่ซูมเข้ามาให้พี่ให้น้องเบิ่งพี่น้อง โอ้ หลายงามสมควรนะพี่น้อง ที่ว่าเพิ่นขุดมาได้เนาะ ไปพี่น้อง ที่ว่าหอพระที่ว่าเพิ่นขุดมาได้เนาะ มาฮอดมาทางนี้ก็มาเบิ่งออกตนญาติโยมพี่น้อง ที่ว่ามาร่วมในงานบุญฉลองพุทธรูปพี่น้อง ปู๊ ทั้งจั่วน้อยจั่วใหญ่พี่น้องเอ้ย ครูบาอาญาพ่อมีหลายองค์เลย งานนี่เรื่องเฮ้ยพี่น้อง งานนี่หลายสมควรพี่น้อง จั่วน้อยก็ปู๊ ต้องมาหลายสมควรพี่น้อง เพราะว่าจั่วน้อยเขาบวชหลายพี่น้อง แถวนี้ก็เลยมีจั่วน้อยหลาย ก็เป็นอันม่วนไปแบบหนึ่งนะพี่น้อง เพราะว่ามันมีหลายคนเนาะ ก็มีทั้งจั่วเล็กจั่วน้อยพี่น้อง ก็ครูบาพร้อม นี่ก็ตอนนี้เพิ่นกำลังแห่หดพี่น้อง แห่หดอ้อมกะลาม ก็ตามหลังเบงพี่น้อง ก็คือเพิ่นหามญาครู เอาพี่น้องผู้สาวมาทางหลัง ถ้าเบิ่งเด้อ เฮาสิได้เห็นนะครับ เจ้าโอ้ย พี่น้องเขาเอาเสื้อบังแดด ก็เลยบ่เห็นหน้าบ่เสร็จผู้สาวซ้ำพี่น้อง นี่พี่น้องฮอดมาทางหลังพี่ก็คือสิแม่นทีมงานนั้นแน่พี่น้อง ผู้บ่าวสำน้อยมาละบาดนะ หยอกกล้องตะพึดตะพึดละพี่น้องเอ้ย มีผู้สาวสำน้อยมาพร้อม ยิ้มแปะยิ้มแป้นเลยทางหลังนี่ ผ่านไปแล้วพี่น้องเอ้ย ผู้แซ่บผู้สาวก็ดีที่ว่าเขาเจ้ามาร่วมในงานนี้เนาะ เฮาก็มาเบิ่งด้านหลังพี่น้องนี่ พ่อตู้นี่มาแล้วพี่น้อง หยอกกล้องสมควรเด้ เราก็ได้พูดในการเว้าเป็นให้ถ่ายคลิปนะพี่น้อง เราหยอกกล้องพอสมควรพี่น้อง ลุกไปแล้วก็มาเตี้ยเนาะ เบาเด้อ เบาเด้อ แห่นะ